లాటిన్ అమెరికా దేశాలు అనగా మెక్సికో, మధ్య అమెరికా, కరీబియన్ దీవులు, దక్షిణ అమెరికాలను కలిపి లాటిన్ అమెరికా దేశాలని పిలుస్తారు. ఈ దేశాల్లో చాలా వరకు ప్రజలు స్పానిష్, పోర్చుగీసు, ఫ్రెంచ్ భాషలని మాట్లాడుతారు. ఈ భాషలు రోమన్ సామ్రాజ్య కాలంలో లాటిన్ భాష నుండి అభివృద్ధి చెందాయి. 15వ శతాబ్దం చివరి వరకు యూరోపియన్లకు అమెరికా ఖండాల ఉనికి గురించి తెలియదు. ఇటలీ దేశానికి చెందిన క్రిస్టోఫర్ కొలంబస్కు స్పెయిన్ చక్రవర్తి అయిన క్వీన్ ఇసబెల్లా వన్ మరియు కింగ్ ఫెర్డినాండ్ టూలు కాస్టెల్లీ క్రౌన్ పేరిట పశ్చిమ ప్రాంతాల అన్వేషణకు కావలసిన ధనాన్ని స్పాన్సర్ చేయడంతో కొలంబస్ తన అన్వేషణను ప్రారంభించాడు. ఆ అన్వేషణలో భాగంగా 1492లో అమెరికా ఖండాన్ని కనుగొన్నాడు. తర్వాత స్పెయిన్, పోర్చుగీసు, ఫ్రాన్స్ దేశాలు అమెరికా ఖండంలో తమ తమ వలసలను స్థాపించాయి. అలా అమెరికా దేశాలు ఐరోపా దేశాల నియంత్రణలోకి వెళ్ళి అనేక విధాలుగా ప్రభావితమైనాయి. అలా ప్రభావితమైన వాటిలో భాష ఒకటి. స్థానిక భాషల స్థానంలో వలస పాలకులు స్పానిష్, పోర్చుగీస్, ఫ్రెంచ్ భాషల్ని ప్రవేశపెట్టారు. 18వ శతాబ్దాల్లో ఈ దేశాలు వలస పాలన నుంచి విముక్తం చెందినప్పటికీ ఈ దేశాల్లో ఎక్కువ మంది ప్రజలు ఇంకా స్పానిష్, పోర్చుగీస్, ఫ్రెంచ్ భాషల్ని మాట్లాడుతున్నారు. ఈ భాషలు ఒకప్పటి రోమన్ సామ్రాజ్య కాలంలో లాటిన్ భాష నుండి ఆవిర్భవించాయి. ఎలానైతే దక్షిణ భారతదేశంలో ద్రావిడ భాష నుంచి తెలుగు, కన్నడ, తమిళం, మలయాళం, గోండీ భాషలు ఏర్పడ్డాయో అదేవిధంగా లాటిన్ భాష నుండి స్పానిష్, పోర్చుగీస్, ఫ్రెంచ్ భాషలు ఏర్పడ్డాయి. లాటిన్ భాషలు మాట్లాడే అమెరికాలోని దేశాల సమూహాన్ని లాటిన్ అమెరికా దేశాలని పిలుస్తారు. లాటిన్ అమెరికా అనే పదాన్ని మొట్టమొదటిసారిగా 1856లో ప్యారిస్లో చీలీ రాజకీయ నాయకుడు ఫ్రాన్సిస్కో బిల్బావో ఇనిషియేటివ్ ఆఫ్ ది అమెరికా ఐడియా ఫర్ ఫెడరల్ కాంగ్రెస్ ఆఫ్ రిపబ్లిక్ అనే శీర్షికతో ఒక సమావేశంలో దీన్ని ఉపయోగించాడు. ఆ తర్వాత లాటిన్ అమెరికా అనే పదాన్ని 1860లో ఫ్రెంచ్ చక్రవర్తి నెపోలియన్ III ఫ్రెంచ్ సామ్రాజ్య నియంత్రణను ఆ దేశాలపై విస్తరించడానికి ప్రయత్నిస్తున్నప్పుడు ఉపయోగించాడు. లాటిన్ అమెరికా దేశాలు మెక్సికో, గ్వాటిమాలా, ఎల్ సాల్విడార్, హొండూరస్, నికరాగ్వా, కోస్టారికా, పనామా, క్యూబా, హైతీ, డొమినియన్ రిపబ్లిక్, సాంజువాన్, ఈక్వెడార్, కొలంబియా, వెనిజులా, సురినామ్, ఫ్రెంచ్ గయానా, బ్రెజిల్, పెరూ, బొలీవియా, చిలీ, పరాగ్వే, అర్జెంటీనా, ఉరుగ్వే.